하고 클로 문 닫았겠다는 사람은 어디가 보니까 이것도 내가 하나, 어? 잘 못하는데. 응? 어디 갔다 오는 거야? 아이고. 어? 이불은 당신이 다 잠근다 그러지 않았어요? 네. 안주도 먹고 술도 한 잔. 거의 저기 술 마셨구만. 정길이 엄마가 술 막걸리 한 잔 두 잔 줘가지고 마시고. 보세요. 어떤 경우에도 저 문단속으로 사장님이 하기로 했습니다. 알았어. 응? 알았다고. 세상에 여기 맛있는 거 묻히고 왔습니다. 난 싫습니다. 막걸리 냄새 싫습니다. 막걸리 냄새 싫습니다. 실수는 하지 않으셨는데요. 어? 알았어. 하긴 한 거야. 그 한다고 들고만 가 술만 먹고 오신 거 아니야? 아, 한 바퀴 돌고 왔지. 어? 배짱이. 어머나 세상에. 나 나무를 하고 다녀야지. 응? 아... 이거 메고 다녀요. 응? 가서 조금만 있다 일어날게. 응? 이거 벗고. 응. 미쳐. 뭐 심심하다 그래서 시골 내려왔더니 뭐 잘 노네. 응? 잘 놀면서. 어머 요새 저기 벚꽃철이니까 한번 갔다 온 거지 뭐. 응? 나 내가 심심해서 다시 가야 되겠구만 서울로. 응? 응? 정상도 말로 뭔 산다, 뭔 살아 그러는 건가? 밉다, 밉다 하면서도 미워할 수 없으니 애달픈 노릇이다. 여기 와서 살면서 혼자 사니까 동네 할아버지들 지금 이제 많이 돌아가셨지만 오며 가며 그냥 신생 술 한잔 하고 이제 막 주막처럼 마을이 한강 길목이라. 많이들 들어와서 술도 권하셨고 또 자기 딸은 이제 친해진다고 할아버지들하고 또 막걸리 소주 막 대작하고 그래서 혼자 술 많이 먹었을 거예요. 이제 제가 내려오는 계기도 조금 더 딸 땡긴 게 아유 심심하고 외로워서 혼자 이렇게 술 먹으면 안 되겠다 싶어서. 근데 이해하시나 봐요 어머니는. 뭐 이제 와서 뭐 이 나이에 뭐 그 버릇을 고칠 수는 없을 거고요. 습관 같은 거는 그냥이면 이제 기분 즐거워서 먹게끔 인생이 즐거웠고 여유 평안해서 먹는 그런 쪽으로 먹게 해야죠. 예. 오늘 술 한잔 먹었으니까 한 잔 이렇게 꿀 맞고. 8년 같은 남편의 아내로 살아온 세월 이해만이 가장 빠른 용서란 것도 알았다. 밤사이 내리기 시작한 봄비에 많은 것이 씻겨 내려간다. 물 좀 한 컵 줄래? 잘 잤어? 응. 소금 깨. 깨 물 좀 한 컵 줘. 너무 찬데? 어? 어? 괜찮아? 찹다. 어, 어제 재밌었어? 손님들이 별로 없더라고. 아, 그러니까 어제가 사람이 유난히 없다고 그러대. 나한테. 남편을 이해하기로 한 이상 대수로울 것도 없다. 하지만 술 마신 다음 날 숙취로 힘들어하면 얘기는 또 달라진다. 막걸리가 너무 많이 먹으면 좀 부글부글해서. 덩달아 아내의 속도 편치가 않다. 혼자 문화센터를 찾은 아내. 평생지기 부부의 인연이거늘 걱정되는 거야 당연지사 아니겠는가. 그 인연 탓에 다독이며 살아가건만 가끔은 아내의 걱정을 너무 모르는 것만 같다.